안녕하세요. 벨루가입니다. 영상을 10일 정도 만에 올리게 됐어요. 자주 올려야지 하면서도 이게 영상을 올리는 게 생각보다 쉬운 일은 아닌 것 같습니다. 그래도 힘내서 자주 올리도록 하겠습니다. 오늘은 커피 한 잔의 명상 책 저번 시간에 이어서 22페이지에 3챕터 잠재의 식은 만능의 기계에 대해서 이어가 보도록 하겠습니다. 제가 짧게 책을 읽고 그 다음에 짧은 강의를 함께 하도록 하겠습니다. 이 책은 계속해서 잠재의식을 이야기할 거예요. 네, 뭐라고 하는지 책에서 읽어보도록 하겠습니다. 잠재의식은 만능의 기계와 같아서 무엇이든 할 수 있지만 그 기계는 반드시 운전할 사람이 필요합니다. 그가 바로 당신의 현재의식입니다. 당신 스스로 운명을 좌지우지할 수 있다고 말하는 것도 그 때문입니다. 라고 이야기를 하는데요. 네, 잠재의식이 무엇이고 현재의식이 무엇인지 헷갈리는 분들이 계실까봐 제가 간단히 약식으로 설명을 할게요. 현재의식은 지금 현재 내가 하고 있는 생각, 이성, 논리, 분석과 같은 겉으로 외면으로 드러나 있는 의식이에요. 이것은 쉽게 알아차릴 수가 있어요. 잠재의식은 컴퓨터 데이터베이스 프로그램 같은 거예요. 어릴 적부터 보고, 듣고, 느낀 모든 것들이 쌓여서 저장되어 있습니다. 자주 사용하거나 자주 느낀 것, 자주 들은 것들은 중요한 정보다 여겨서 더 깊이, 더 크게 저장하고 있어요. 그래서 이러한 것들이 믿음이나 신념체계 또는 습관, 심지어 감정을 생성하는 패턴까지도 만들게 돼요. 저번 영상에서는 잠재의식을 만드는 방법이 반복을 하거나 큰 충격을 주면 된다고 했었잖아요. 이번에는 이 책에선 어떻게 말하는지 한번 읽어보도록 하겠습니다. 그러면 어떻게 해야 만능의 잠재의식을 마음껏 운전할 수 있을까요? 그것은 잠재의식에 바람직한 느낌과 암시가 들어가도록 의식적으로 자신을 통제하기만 하면 됩니다. 이거 중요한 말인 것 같아요. 바람직한 느낌과 암시. 그런 다음 뭔가 좋은 일이 일어날 것만 같은 느낌만을 당신이 선택해서 잠재의식에 넘겨주면 됩니다. 몸이 아무리 허약하고 머리가 나쁘고 의지가 약해도 그 정도의 선택은 얼마든지 할 수 있습니다. 그래서 머피의 이론은 만인의 법칙이라고 말할 수 있는 것입니다. 자신의 잠재의식에 항상 밝고 희망적이며 기대에 찬 말들을 들려주세요. 만능의 잠재의식은 당신의 미래를 밝고 희망적인 미래, 당신이 간절히 소망하는 미래로 알아서 향해 갑니다. 네, 여기서 두 가지가 핵심입니다. 하나는 암시예요. 나는 할 수 있어. 나는 잘 될 거야. 이러한 암시요. 그리고 다른 하나는 무언가 잘 될 것만 같은 느낌. 그 감정. 그거예요. 나는 잘 될 거야 라고 말은 하는데 감정이 막 처지고 우울하면 잠재의식에는 어떤 것이 입력될까요? 한번 봐보세요. 나는 잘 될 거야. 나는 할 수 있어. 그래, 할 수 있겠지. 할 수 있어. 이거하고 나는 못해로 하는데 나는 못해. 나는 못한단 말이야. 나는 못해. 느낌이 확 다르잖아요. 말이 중요한 게 아니라 감정이 중요합니다. 어떤 책에서는 2만 배가 더 세다고 해요. 감정의 힘이. 말보다는 감정의 힘이 에너지가 훨씬 셉니다. 그래서 말과 암시와 함께 감정을 같이 느껴야 돼요. 그래야 잠재의식 속에 입력이 됩니다. 막연히 잘 될 것 같은 느낌, 삶이 감사한 느낌. 이러한 느낌들은 비슷한 느낌을 느낄 수 있는 상황을 계속해서 끌어당겨야 해요. 느낌은 잠재의식 속에 들어가면요, 그거와 비슷한 상황을 느낄 수 있는 느낌을 계속해서 불러들여옵니다. 이거의 예시로는 아마 주변에서 본 적이 있을 거예요. 좀 좋지 않은 사례겠지만, 한번 왕따나 학교 폭력을 당해봤던 친구들은 학년이 진학하고 전학을 가더라도 비슷한 상황이 많이 생기게 돼요. 또는 사기를 당하는 사람은 계속해서 비슷한 사기를 계속 당하게 되고요. 이게 내가 원하든 원하지 않든 잠재의식 속에 그 느낌이 강렬하면 강렬할수록 계속해서 그것을 끌어당기게 됩니다. 그래서 자기 스스로에게 긍정적인 암시를 주는 것은 매우 중요한 것 같습니다. 그 긍정적인 암시를 주는 반복하고 훈련하고 노력하는 그것은 바로 현재의식이에요. 이렇게 암시와 느낌을 창조하는 것을 통해서 현재의식은 잠재의식을 내가 원하는 대로 바라는 대로 디자인해 나갈 수가 있는 것입니다.
잠재의식을 바꾸지 않으면 아무리 다른 방법으로 애를 써도 결국에는 잠재의식 속에 프로그래밍 되어 있는 대로 될 수밖에 없습니다. 오늘부터 연습 삼아서 매일 자신에게 내가 원하는 또는 바라는 나의 긍정적인 변화를 암시를 하고 긍정적인 감정을 한번 느껴보세요. 이게 한 번, 두 번으로는 기적적인 변화가 일어나진 않지만 조금씩 쌓이고 쌓이다 보면 나도 모르게 어느새 순간순간 선택할 때마다 변해 있는 자신을 볼 수 있을 거예요. 잠재의식은 만능의 기계입니다. 그러나 이것은 혼자서는 움직이지 못합니다. 당신의 잠재의식을 움직이는 것은 당신의 현재의식입니다. 이 점을 유의해서 한 번 더 생각해 주시고요. 오늘은 여기서 마무리하도록 하겠습니다. 감사합니다. 뿅!